ฒ่า ฮะ เจ้าเฮ็ดหยัง เบิ่งลอตเตอรี่น่ะ ซื้อมาตรวจ ทันได้ตรวจอยู่ บ่ คือบ่ตรวจ บ่แม่นลักถืกรางวัลแล้วติเฒ่า เอ้า อัน ข้อยมีเรื่องสิเว้าสู่เจ้าฟังแหม แม่นหยัง ปกกับบักปัก มื้อวานน่ะไปรับจ๊อบมา ได้เงินมา 5,000 แม่เฒ่า มันเป็นหยังบัดนี้ มันบ่เอิ้นข้อยนั่นแหล้ว นิสัยใช้บ่ได้เลยว่ะ แต่ว่ามันแบ่งกันบ่ลงโตแหม เงิน 5,000 แม่เฒ่า ข้อยก็งงนำมันคือกันเด้ มันเป็นจั่งสิแบ่งบ่ลงโต ก็แบ่งผู้ละ 2,500 ตั๊ว เอ้า มันมีใบพันอยู่ห้าใบ แล้วบัดนี้แบงก์พันอีกใบหนึ่งเขาบ่ให้แตก มันก็เลยแบ่งกันบ่ลงโต ข้อยงงคือกันนะเด้ เจ้ามีแบงก์พันจักห้าใบบ่เฒ่า เอามาเบิ่งดิ ข้อยสิเบิ่งดิ มันเป็นหยังคือแบ่งบ่ลงโตซั่นเดะเดี๋ยวนี้นะ เอ้า ทำไมต้องเอามาเบิ่งด้วย เอา ก็มาทดลองเบิ่งว่ามันเป็นหยังคือแบ่งบ่ลงโต แบงก์พันห้าใบนั่นน่ะ มีบ่เดี๋ยวนี้ มีน่ะเนาะ เอามาติล่ะเฒ่า เออ ข้อยงงคือกันวะ เป็นหยังเงินแบงก์พันห้าใบนี่คือแบ่งบ่ลงโต แต่ว่ามันบอกว่าไอ้แบงก์พันอีกใบหนึ่งนี่บ่ให้แตกเด้ มันก็เถียงกันจนตาร้อน แล้วมันสิแบ่งจั่งใดในเมื่อมันบ่ให้แตกอะ ก็ยังว่าอยู่นี่แหละนะ เอาเบิ่ง เอาดิ สมมุติว่ามือข้างนั้นเป็นบักปก มือข้างนี้เป็นบักปัก เห็นบ่นี่ มันบ่ลงโตอีหลีอะ คันถ้าให้บักปกไปก็เป็น 3,000 นี่เนาะ ให้บักนี่มาก็เป็น 3,000 มันบ่ได้ แล้วมันเป็นหยังคือบ่ให้แตก บ่รู้ แบ่งกัน คือกัน ผู้ละ 500 แล้วก็แล้ว บ่รู้คือกัน มันแบ่งกันบ่ลงโต เอ้า ข้อยก็เลย เอ้า มันคือเป็นจั่งซี้วะ ก็บ่ลงโตแล้ว คันเป็นแบบนั้นน่ะ เอ๊ะ ถ้าเฮ็ดแบบนี้สิลงโตนี่เนาะ แม่นบ่ สมมุติว่า อัน ข้อยเอาไว้ใบหนึ่งสิแม่นบ่ล่ะ บักปกก็ได้ 2,000 บักปักก็ได้ 3,000 เอ้ย 2,000 ก็เป็น 4,000 แม่นบ่ ได้ท่อกัน ท่อกันแล้วบาดนี้ โอ้ บ่ได้ ได้เป็นจั่งซี้นี่เอง เอ้า เอ้า เฒ่า โอ้ย อีกแล้วกู ข้าจะคิดเงินนำเขา โอ้ย เอาไปอีกจนได้ อีกจนได้ โอ้ย กูละเมื่อยเด้เนาะ